자, 다시 돌아왔습니다. 다음 경기 진로 즉시 완료권을 하도록 하겠습니다. 시작을 하시죠. 제가 좋구요. 이겼습니다. 이겼습니다. 이대로 가면 좋은데요. 이거 안 눌러도 돼요. 좋은 점이 안 눌러도 됩니다. 10대 8. 약간 좀 아슬아슬하게 이겼네. 그래. 나이스, 이겼다. 좋구요. 이대로 계속 진행하면 제가 이길 수도 있습니다. 졌다. 괜찮습니다. 어차피 상관없기 때문에 괜찮아요. 힘들다. 레시피님이랑 하시면 하시대요. 이겼죠? 좋다. 제가 이기고. 이거는 이거랑 하면 이긴다. 좋다. 이긴다. 이거 진다. 우와, 폼이 똑같다. 또 이길 거야? 기아타는 선수님도 제기하셨고, 됐습니다. 계속 이긴다. 계속 이긴다. 얘보다 계속 질 수도 있어. 두산 베어스. 두산 베어스. 정신이라고. 진다, 이거. 이거는 진이다. 우리 진짜 귀신을 하는 것 같다. 자본주의 다 끝났네. 그러면 그 방송을 오늘 방송을 여기까지 하도록